숲의 왕 사자를 속인 꼬마 개구리. 어느 숲속에 아주 작은 꼬마 개구리가 살고 있었어요. 꼬마 개구리는 매우 작아서 눈을 크게 뜨고 자세히 보지 않으면 안 보일 정도였지요. 하지만 꼬마 개구리의 목소리는 아주 컸어요. 꼬마 개구리가 소리치면 커다란 코끼리도 깜짝깜짝 놀랐답니다. 그런데 꼬마 개구리에게는 고민이 있었어요. 내가 너무 작아서 모두 나를 깔보나 봐. 꼬마 개구리는 다른 동물들에게 으쓱으쓱 자기를 뽐내고 싶었어요. 커다란 코끼리처럼 무서운 사자처럼 말이에요. 그래서 어느 날 꼬마 개구리는 꾀를 내었어요. 난 누구보다 목소리가 크니까 이 작은 몸만 숨기면 큰 동물 흉내를 낼 수 있을 거야. 그래서 꼬마 개구리는 커다란 나무 뒤에 쏙 숨었어요. 나무 뒤에서 있는 힘을 다해 큰 소리로 외쳤어요. 어흥! 나는 이 숲의 왕이다! 꼬마 개구리의 목소리가 어찌나 컸던지 나무가 흔들흔들 움직였답니다. 그때 마침 숲의 왕 사자가 나무 옆을 지나다가 그 소리를 들었어요. 사자는 누가 자기를 흉내내고 있는지 몹시 궁금했지요. 당신은 누구십니까? 사자가 묻자 꼬마 개구리는 나무 뒤에서 큰 소리로 대답했어요. 나는 이 숲의 왕이다. 몸집이 아주 크지? 사자는 나무 뒤로 고개를 쑥 빼고 살펴보았어요. 꼬마 개구리는 재빨리 뛰어 커다란 바위 사이에 쑥 숨었지요. 사자는 아무리 살펴보아도 누구의 목소리인지 알 수 없었어요. 꼬마 개구리는 다시 커다란 바위 사이에서 큰 소리로 외쳤어요. 나는 이 숲의 왕이다! 나에게는 날카로운 이빨이 있지! 사자는 바위를 훌쩍 뛰어넘어 커다란 바위 사이로 가보았어요. 꼬마 개구리는 신이 나서 폴짝폴짝 코스모스 꽃길 뒤에 숨었어요. 나는 이 숲의 왕이다! 머리에 뾰족한 뿔이 두 개나 있지! 사자는 꼬마 개구리의 말에 조금 겁이 났지만 숲의 왕 체면에 도망칠 수 없었지요. 그래서 계속 꼬마 개구리의 소리를 따라다녔어요. 하지만 사자는 꼬마 개구리를 볼 수 없었어요. 왜냐하면 꼬마 개구리는 워낙 작았으니까요. 사자는 곰곰이 생각했어요. 어떻게 그 큰 몸집으로 요리조리 도망을 칠 수 있지? 정말 대단한 동물인 것 같군. 그때 꼬마 개구리가 산딸기 넝쿨 속에서 큰 소리로 외쳤어요. 나는 이 숲의 왕이다. 나에게는 몸집만큼이나 큰 꼬리가 있지. 사자는 용기를 내어 산딸기 넝쿨로 조심조심 다가갔어요. 꼬마 개구리는 이제 더 이상 숨을 곳이 없었지요. 그래서 나무에 난 작은 구멍으로 쑥 들어갔어요. 나는 이 숲의 왕이다. 꼬마 개구리는 다시 한번 큰 소리로 외쳤어요. 그때 사자가 천천히 소리가 나는 나무로 다가갔어요. 그리고는 나무에 난 작은 구멍 안을 들여다보았지요. 꼬마 개구리잖아.
이런, 나를 속였구나. 사자는 나무구멍 안에 숨어있는 꼬마 개구리를 보자 몹시 화가 났어요. 꼬마 개구리를 혼내줘야겠다고 생각했죠. 그래서 작은 목소리로 구멍에 대고 속닥속닥 속삭였어요. 숲속의 임금님, 전 작고 힘없는 여친입니다. 아, 임금님의 모습을 꼭 한번 뵙고 싶어요. 어? 여치? 작은 여치라고? 꼬마 개구리는 지금까지 자기를 따라온 것이 작은 여치라는 말에 마음이 푹 놓였어요. 그래서 우쭐거리며 구멍 밖으로 폴짝 뛰어나갔지요. 사자는 밖으로 나온 꼬마 개구리를 노려보며 무섭게 소리쳤어요. 아흠! 아이, 감히 내가 나를 속여! 꼬마 개구리는 깜짝 놀라서 뒤도 돌아보지 않고 허둥지둥 한 걸음에 도망쳤어요. 그리고는 다시는 숲에 나타나지도 큰 소리로 외치지도 않았답니다.